गुड इवनिंग एवरीवन, वेलकम टू एबीएन एंड पीआरआर कॉलेज ऑफ साइंसेस ऑनलाइन क्लासेस। दिस सेशन इज फॉर फर्स्ट बीएससी बायोटेक्नोलॉजी स्टूडेंट्स। सो कमिंग्स टू द सेक्शन, टुडेस टॉपिक इज विटामिन डी। सो ऑलरेडी मनम विटामिन्स कोसम डिस्कस चेसुकुंटामंडी। सो प्रीवियस क्लास लो मनम विटामिन ए चूसामु, सो इदी विटामिन डी अंडी। नेक्स्ट क्लास इज विटामिन डी। सो कमिंग्स टू द क्लास, सो विटामिन डी ने फर्स्ट आइसोलेट चेसिंदी एग्नेस। सो विटामिन डी वाज फर्स्ट आइसोलेटेड बाय एग्नेस। एग्नेस अने साइंटिस्ट विटामिन डी ने फर्स्ट आइसोलेट चेसाडंडी। अंड अतनु दानि विटामिन डी अनि काकुंडा कैल्सिफेरॉल अनि नेम इंडिकेट चेसाडंडी। ओकेना, एग्नेस आइसोलेटेड विटामिन डी हू नेम्ड इट ऐस कैल्सिफेरॉल। कैल्सिफेरॉल अनि दानिकि नेम इच्चारन्नमाट। सो विटामिन डी अन्नदी इट्स ए स्टीरॉइड कांपाउंड। विटामिन डी अन्नदी एंटी अंटे इदोक स्टीरॉइड अंडी, इट्स ए स्टीरॉइड कांपाउंड। अंड विटामिन डी नी मनम सनशाइन विटामिन अनि कूडा पिलुस्तां। ओकेनंडी, सनशाइन विटामिन। वाई? बिकॉज मनकी विटामिन डी अन्नदी सनलाइट लो मनकी अवेलेबल गा उंटुंदी कदा। सो विटामिन सनलाइट लो मनकी विटामिन डी अन्नदी अंदुतुंदी काबट्टी दीन्नि मनम एमंटामु अंटे सनशाइन विटामिन अनि कूडा पिलुस्तामंडी। सो विटामिन डी अन्नदी मनकी मेन गा इट प्रिवेंट्स रिकेट्स अंडी। रिकेट्स अने डिसीज नी मनकी मेन गा प्रिवेंशन चेस्तुंदी। अंटे विटामिन डी मन बॉडी लो उंडडं वल्ल एंटी अंटे इट प्रिवेंट्स रिकेट्स अंडी। सो अंदुकु दीन्नी एमंटामु अंटे यांटी रिकेटिक फैक्टर अनि कूडा अंटामन्नमाट। ओकेनंडी, विटामिन डी उंडडं वल्ल मन बॉडी लो सो रिकेट्स अने ओक डिसीज राकुंडा उंटुंदी अन्नमाट। सो अंदुकने दीन्नि मनं यांटी रिकेटिक फैक्टर अनि अंटाम। सो एग्नेस अने साइंटिस्ट विटामिन डी नी ऐसोलेट चेसारु। इट्स ए स्टीरॉइड कांपाउंड अंड इट इज आल्सो नोन एज सनशाइन विटामिन। सो एज इट हैज प्रिवेंशन एक्शन ऑन रिकेट्स, सो इट इज आल्सो कॉल्ड एज यांटी रिकेटिक फैक्टर। ओकेनंडी, सो नेक्स्ट कमिंग्स टू द केमिस्ट्री अंडी। सो विटामिन डी अन्नदी मनकी टू फॉर्म्स लो अवेलेबल उंटुंदंडी। इट वाज अवेलेबल, इट इज अवेलेबल इन टू फॉर्म्स, D1, D2 अंड D3 अंडी। ओकेना, विटामिन डी अन्नदी मनकी टू फॉर्म्स लो अवेलेबल गा उंटुंदी। वन इज D2 अंड अदर वन इज D3। सो मीकु नेनु टेबल लो चूपिस्तानु D2 अंटे एंटी अंड D3 अंटे एंटी अन्नदी। सो वाट वाज द डिफरेंस बिटवीन D2 अंड D3, असल वाटी स्ट्रक्चर्स लो डिफरेंस एंटी, सो अभी एलागा उंटाई, एक्कड नुंची सिंथेसिस अवुतायी अन्नदी मीरु इक्कड चूडोच्चु। सो D2 अंडी, फस्ट वन इज D2। नेनु इक्कड रेड कलर मार्क तो इंडिकेट चेस्तुन्नानु, यू कैन सी द रेड कलर मार्क, रेड कलर मार्क तो इंडिकेट चेस्तुन्नानंडी, मीरु चूडोच्चु। सो कमिंग्स टू D2, सो D2 ని మనం విటమిన్ D2 ని మనం ఎగ్గో కాల్సిఫెరాల్ అని కూడా అంటామండి. ఇట్ ఇస్ ఆల్సో నోన్ యాస్ ఎగ్గో కాల్సిఫెరాల్. సో ఇది ఎక్కడ ఉంటుంది అంటే ఇట్ వాస్ మెయిన్లీ ప్రెజెంట్ ఇన్ ప్లాంట్స్ అండి. సో విటమిన్ D2 అన్నది ప్లాంట్స్ లో ప్రెజెంట్ అయ్యి ఉంటుంది అన్నమాట. సో మనం దీన్ని ఎగ్గో కాల్సిఫెరాల్ అని ఎందుకు అన్నాము అంటే విటమిన్ D2 అన్నది మనకి ఎర్గోస్టిరాల్ నుంచి సింథసిస్ అవుతుందండి. ఇట్స్ ఎ ప్రో విటమిన్ డి, ప్రో విటమిన్. ఈ ఎర్గోస్టిరాల్ అనేది ప్లాంట్స్ లో ఉంటుంది. సో ఈ ఎర్గోస్టిరాల్ నుంచి మనకి ఎర్గో కాల్సిఫెరాల్ అనేది సింథసిస్ అవుతుంది. ఇట్ ఈస్ నథింగ్ బట్ D2 అండి. సో ఎలా ఎర్గోస్టిరాల్ నుంచి మనకి విటమిన్ D2 అనేది సింథసిస్ అవుతుంది అంటే, సో మనకి ఈ ఎర్గోస్టిరాల్ అనేది ప్లాంట్స్ లో ఉంటుంది కదండి. సో ఈ ఎర్గోస్టిరాల్ మీద ఫోటోసింథటిక్ యాక్టివిటీ అనేది జరిగినప్పుడు, విచ్ మీన్స్ ఫోటోసింథటిక్ యాక్టివిటీ అంటే సన్లైట్ వచ్చి ఎక్స్పోజ్ టు సన్లైట్ అండి. సో సన్లైట్కి ప్లాంట్ మీద సన్లైట్ పడినప్పుడు ఈ ఎర్గోస్టిరాల్ అనేది దాంతో రియాక్ట్ అవ్వి మనకి ఎర్గో కాల్సిఫెరాల్ అనేది ప్రొడ్యూస్ అవుతుందండి. ఇట్ ఈస్ నథింగ్ బట్ విటమిన్ D2. ఓకేనండి. సో ప్లాంట్స్ లో మనకి ఎర్గోస్టిరాల్ అనేది ఉంటుంది. వెనెవర్ ద ఫోటోసింథటిక్ యాక్టివిటీ యాక్టివేషన్ వెనెవర్ ద ప్లాంట్ ఎక్స్పోజ్ టు ద సన్, ద ఎర్గోస్టిరాల్ కన్వర్ట్స్ టు విటమిన్ D2 అండి. ఓకేనా?
సో ఎప్పుడైతే ప్లాంట్ కి సన్ అనేది ప్లాంట్ సన్ కి ఎక్స్పోజ్ అయ్యిందో అప్పుడు అందులో ఉన్న ఎర్గోస్టిరాల్ ఇట్స్ నథింగ్ బట్ ప్రో వైటమిన్ ఈ ఎర్గోస్టిరాల్ అనేది ఏమవుతుంది అంటే ఇట్ కన్వర్ట్స్ ఇంటూ ఎర్గో క్యాల్సిఫెరాల్ అండి ఓకేనా సో దిస్ ఈజ్ అబౌట్ వైటమిన్ డి టూ అండి సో కమింగ్స్ టు వైటమిన్ డి త్రీ దీన్ని మనం ఏమంటాము అంటే కాలిక్ క్యాల్సిఫెరాల్ అని అంటామండి ఓకేనా ఇట్ ఈస్ ఆల్సో కాల్డ్ యాజ్ కాలిక్ క్యాల్సిఫెరాల్ ఇట్ ఈస్ మెయిన్లీ ఫౌండ్ ఇన్ యానిమల్స్ ఇది మనం యానిమల్స్లో చూస్తాం సో డి టూ అన్నది ప్లాంట్స్లో చూస్తాము డి త్రీ అన్నది యానిమల్స్లో చూస్తామన్నమాట సో ఈ డి త్రీ ఎక్కడి నుంచి సింథసైజ్ అవుతుంది అంటే ఇట్ వాజ్ సింథసైజ్డ్ ఫ్రమ్ 7-డైహైడ్రోకొలెస్ట్రాల్ అండి 7-డైహైడ్రోకొలెస్ట్రాల్ ఈ 7-డైహైడ్రోకొలెస్ట్రాల్ అన్నది ఇట్స్ అన్ ఇంటర్మీడియట్ అండి కొలెస్ట్రాల్ బయోసింథసిస్ జరుగుతున్నప్పుడు ఈ 7-డైహైడ్రోకొలెస్ట్రాల్ అన్నది ఇట్స్ ఏ ఇంటర్మీడియట్ అనమాట ఓకేనండి అంటే మధ్యలో ఫామ్ అయ్యే వన్ ఆఫ్ ద కాంపోనెంట్ ఓకేనండి మధ్యలో ఫామ్ అయ్యే వన్ ఆఫ్ ద కాంపోనెంట్ అనమాట కొలెస్ట్రాల్ సింథసిస్ బయోసింథసిస్ అవుతున్నప్పుడు మనకి 7-డైహైడ్రోకొలెస్ట్రాల్ అనేది వన్ ఆఫ్ ద ఇంటర్మీడియట్ అంటే మధ్యలో ఫామ్ అవుతుంది అనమాట వన్ ఆఫ్ ద కాంపౌండ్ అనమాట సో ఇది యానిమల్స్లో ఉంటుందండి సో యానిమల్స్లో ఈ 7-డైహైడ్రోకొలెస్ట్రాల్ అనేది ఫోటో యాక్టివేషన్కి ఎక్స్పోజ్ అయితే ఫోటో యాక్టివేషన్ అనేది జరిగితే విచ్ మీన్స్ వెన్ ఇట్ ఈస్ ఎక్స్పోజ్ టు సన్ ఓకేనండి ఎక్స్పోజ్ అయితే సన్కి ఎక్స్పోజ్ అయినప్పుడు ఈ 7-డైహైడ్రోకొలెస్ట్రాల్ అన్నది ఏమవుతుంది అంటే కన్వర్ట్ టు వైటమిన్ డి త్రీ అండి ఇట్ ఈస్ నథింగ్ బట్ కాలిక్యాల్సిఫెరాల్ కింద కన్వర్షన్ అన్నది జరుగుతుంది సో దిస్ ఈజ్ అబౌట్ వైటమిన్ డి టూ అండ్ వైటమిన్ డి త్రీ సో నెక్స్ట్ స్ట్రక్చర్ చూడండి సో దిస్ ఈజ్ వైటమిన్ డి టూ అండ్ దిస్ ఈజ్ వైటమిన్ డి త్రీ సో స్ట్రక్చర్ యాజ్ యూజువల్ సిమిలర్గా ఉంటాయండి డి టూ అండ్ డి త్రీ కూడా మనకి సిమిలర్గానే ఉంటాయి బట్ వైటమిన్ డి టూలో 22nd కార్బన్ దగ్గర మనకి డబుల్ బాండ్ అనేది ఫామ్ అయి ఉంటుందండి సో డి త్రీలో మనకి నేను ఇక్కడ రెడ్ కలర్ మార్క్ ఇండికేట్ చేస్తున్నాను మీరు చూడొచ్చు డి టూలో మనకి డబుల్ బాండ్ అనేది ఫామ్ అవుతుంది ఎక్కడ అంటే 22nd కార్బన్ దగ్గర మనకి C22 దగ్గర మనకి డబుల్ బాండ్ ఫామ్ అవుతుంది డి టూలో వెన్ ఇట్ కమ్స్ టు డి త్రీ దెర్ ఈస్ అన్ ఆబ్సెన్స్ ఆఫ్ వైటమిన్ సారీ దెర్ ఈస్ అన్ ఆబ్సెన్స్ ఆఫ్ డబుల్ బాండ్ అండి సో ఇక్కడ C22 కార్బన్ దగ్గర మనకి డబుల్ బాండ్ అనేది యాబ్సెంట్ అయి ఉంటుంది అలాగే మనకి C23 అంటే 23rd కార్బన్ దగ్గర మిథైల్ గ్రూప్ ఉందండి CH3 గ్రూప్ అనేది ప్రెజెంట్ అయి ఉన్నది డి టూలో బట్ కమింగ్స్ టు డి త్రీ మనకి ఇక్కడ మిథైల్ గ్రూప్ అనేది యాబ్సెంట్ అయ్యి ఉందండి సో దిస్ ఈస్ ఆల్ అబౌట్ కెమిస్ట్రీ సో నెక్స్ట్ వచ్చి సోర్స్ అసలు మనకి వైటమిన్ డి అనేది ఎక్కడి నుంచి తీసుకోవచ్చు త్రూ డైట్ మనకి ఎలాగా వైటమిన్ డి త్రీ ఎక్కడి నుంచి మనం తీసుకోవచ్చు అనేది సోర్స్లో చూడొచ్చు సో రిచ్ సోర్స్ అండి బాగా ఎక్కువగా వైటమిన్ డి త్రీ అనేది బాగా ఎక్కువగా దొరికేవి ఏంటి అంటే మిల్క్ లివర్ ఫిష్ లివర్ ఆయిల్ అండి మిల్క్లోను లివర్లోను ఫిష్ లివర్ ఆయిల్ అంటే ఫిష్ లివర్ నుంచి తీసే వన్ ఆఫ్ ద ఆయిల్ సో దాన్ని ఫిష్ లివర్ ఆయిల్ అని అంటాం అన్నమాట దీస్ ఆర్ ద రిచ్ సోర్స్ ఫర్ వైటమిన్ డి త్రీ సో గుడ్ సోర్స్ అంటే పైన ఉన్న వాటిలో బాగా ఎక్కువగా చాలా ఎక్కువగా వైటమిన్ డి త్రీ అనేది దొరుకుతుంది సో గుడ్ సోర్స్ వచ్చి ఎగ్స్ అండ్ బటర్ అండి సో గుడ్ సోర్స్ అనేది మనకి వైటమిన్ డి త్రీ అనేది బాగా దొరికేది ఇంకా బాగా దొరికేది ఎక్కడ అంటే ఎగ్స్ అండ్ బటర్ సో చీపెస్ట్ సోర్స్ ఈస్ సన్లైట్ అండి సో ఈ సన్లైట్ సో మనకి ఆల్రెడీ చెప్పుకున్నట్టు సన్లైట్లో మనకి వైటమిన్ డి అనేది అవైలబుల్గా ఉంటుంది అనమాట సో ఆల్రెడీ మనం చెప్పుకున్నాం యానిమల్స్ సో నాట్ ఓన్లీ యానిమల్స్ మన బాడీలో కూడా కొలెస్ట్రాల్ సింథసిస్ అయినప్పుడు 7-డైహైడ్రోకొలెస్ట్రాల్ అనేది ఫామ్ అవుతుంది కదండి ఇంటర్మీడియట్ సో అది ఎక్స్పోజ్ అయినప్పుడు సన్కి ఎక్స్పోజ్ అయినప్పుడు ఏమవుతుంది అంటే 7-డైహైడ్రోకొలెస్ట్రాల్ అనేది మనకి ఎలా ఫామ్ అవుతుంది వైటమిన్ డి త్రీగా ఫామ్ అవుతుందని చెప్పుకున్నాం కదా సో దట్ ఈస్ సన్లైట్ ద్వారా మనకి వచ్చే సోర్స్ అనమాట సో సన్లైట్ ద్వారా మనకి అలాగా వైటమిన్ డి త్రీ అనేది సిన్స్ లోపల ప్రొడ్యూస్ అవుతుంది సో దిస్ ఈజ్ అబౌట్ సోర్స్ అండి నెక్స్ట్ వచ్చి ఫిజియోలాజికల్ ఫంక్షన్స్ సో వైటమిన్ డి
యొక్క ఫంక్షన్స్ ఏంటి సో మన బాడీలో విటమిన్ డి3 అనేది ఎలా ఫంక్షన్ చేస్తుంది దాని యొక్క మెయిన్ ఫంక్షన్స్ ఏంటి సో ఫిజియోలాజికల్ ఫంక్షన్స్ అండి నెక్స్ట్ సో విటమిన్ డి అనేది మనకి బోన్స్ కిడ్నీస్ ఇంటెస్టైన్ డిఫరెంట్ డిఫరెంట్ ఆర్గాన్స్ దగ్గర డిఫరెంట్ డిఫరెంట్ ఫంక్షన్స్ అనేవి చేస్తుందండి ఓకేనా విటమిన్ డి3 ఇస్ ఫార్మ్డ్ టు యాక్ట్ ఆన్ టార్గెట్ ఆర్గాన్స్ లైక్ బోన్స్ కిడ్నీస్ అండ్ ఇంటెస్టైన్ So coming to the functions, the main function is absorption of calcium and phosphorus. And so main ga manaki vitamin D anadi deniki em function chestundi ante it absorb calcium and phosphorus. So in intestine, vitamin D promotes the absorption of calcium and phosphorus. So intestine lo manaki vitamin D anadi ela help chestundi ante it helps to absorption of calcium and phosphorus calcium ni phosphorus ni absorb chesukodaniki maniki vitamin D anadi help chestundi anamata okay nandi calcium it absorption of calcium and phosphorus in intestine next vachi bone development andi so bone development so vitamin D valla maniki bone development anadi untundandi it helps for bone development నెక్స్ట్ వచ్చి రీనల్ రీఅబ్జార్ప్షన్ సో రీనల్ రీఅబ్జార్ప్షన్ అంటే ఏంటి అంటే ఇట్ ప్రమోట్స్ ద రీనల్ రీఅబ్జార్ప్షన్ ఆఫ్ కాల్షియం అండి సో మనకి వేస్ట్ మెటీరియల్ అన్నది సో వాట్ ఈస్ రీనల్ రీఅబ్జార్ప్షన్ అసలు రీనల్ రీఅబ్జార్ప్షన్ అంటే ఏంటి అంటే మనకి వేస్ట్ మెటీరియల్ అన్నది లిక్విడ్స్ అనేవి త్రూ కిడ్నీస్ ద్వారా వెళ్తాయి కదండి సో త్రూ కిడ్నీస్ ద్వారా మనకి ఎక్స్క్రీట్ అయిపోతాయి వేస్ట్ మెటీరియల్ అన్నది सो इला ट्यूब्यूल्स द्वारा किडनीस ट्यूब्यूल्स द्वारा मन की वेस्ट मेटीरियल एक्सक्रीट मुझे इंका आ वेस्ट अटे इंका वेस्ट मन की एम मिनरल लेकिन इंका एम मन बॉडी की यूज उंटे गनक आ ट्यूब्यूल्स तिरी मल्ल अब्सॉर्ब होता है ओके ना आ वेस्ट मेटीरियल इंका एम मिनरल्स यानी मन बॉडी की यूज उंटे गनक तिरी रीअब्सॉर्ब होता है దాన్నే ఏమంటాము అంటే రీనల్ రీఅబ్సార్ప్షన్ అని అంటామండి సో మనకి విటమిన్ డి అన్నది బాడీలో ప్రెజెంట్ అవడం వల్ల ఏమవుతుంది అంటే మన వేస్ట్ మెటీరియల్ లో వేస్ట్ లోని ఇంకా ఏమైనా కాల్షియం కంటెంట్ మిగిలిపోతే గనక దీని ద్వారా మనకి రీఅబ్సార్ప్షన్ అనేది కాల్షియం వేస్ట్ మెటీరియల్ నుంచి కాల్షియం అనేది రీఅబ్సార్బ్ అవుతుందండి బాడీలోకి అంటే వేస్ట్ మెటీరియల్ తో పాటు బయటికి పోకుండా మనకి ఏమవుతుంది అంటే రీనల్ లోని ట్యూబ్యూల్స్ లోని కిడ్నీస్ లోని ట్యూబ్యూల్స్ నుంచి మనకి రీఅబ్సార్బ్ అనేది జరుగుతుందండి బికాజ్ ఆఫ్ ద ప్రెజెన్స్ ఆఫ్ విటమిన్ డి సో దిస్ ఇస్ ఆల్ అబౌట్ ఫిజియోలాజికల్ ఫంక్షన్స్ సో కమింగ్స్ టు డెఫిషియన్సీ సో విటమిన్ డి అనేది మన బాడీలో తక్కువగా ఉండడం వల్ల వచ్చే ప్రాబ్లమ్స్ ఏంటి సో ఎక్కువగా ఉన్న ప్రాబ్లమ్స్ వస్తాయండి ఏదైనా తక్కువగా ఉన్న కూడా ప్రాబ్లమ్స్ అనేవి వస్తాయి కానీ ఇక్కడ మనం డెఫిషియన్స్ అంటే తక్కువగా ఉండడం వల్ల విటమిన్ డి అనేది మన బాడీలో తగ్గిపోవడం వల్ల వచ్చే డెఫిషియన్సీ వల్ల వచ్చే డిసీజెస్ ఏంటి వాట్ ఆర్ ద డిసీజెస్ దట్ కెన్ కాజ్ ల్యాక్ ఆఫ్ విటమిన్ డి అండి సో డెఫిషియన్సీ ఆఫ్ విటమిన్ డి లీడ్స్ టు ఫస్ట్ వన్ ఈజ్ రికెట్స్ సో ఫస్ట్ వన్ ఏంటి అంటే రికెట్స్ అండి సో రికెట్స్ అంటే ఏంటి అంటే డెఫిషియన్సీ ఆఫ్ విటమిన్ ఇన్ చిల్డ్రన్ లీడ్స్ టు రికెట్స్ ఎప్పుడైతే విటమిన్ డి అన్నది చిల్డ్రన్లో తగ్గిపోతుందో అది మనకి రికెట్స్కి దారితీస్తుంది అండి ఇట్ లీడ్స్ టు రికెట్స్ అనే డిసీజ్కి దారితీస్తుంది అనమాట ఎలానా ఎలాగా అంటే ది డెఫిషియన్సీ లీడ్స్ టు డీమినరలైజేషన్ ఆఫ్ బోన్స్ అండి అంటే బోన్స్ యొక్క ఫార్మేషన్ అంటే డీమినరలైజేషన్ అంటే యాక్చువల్లీ మినరలైజేషన్ అంటే బోన్స్కి మనకి మినరల్స్ ఉంటాయి కదండి బోన్స్ ఫామ్ అవడానికి మినరల్స్ అనేవి హెల్ప్ చేస్తూ ఉంటాయి లైక్ కాల్షియం అని ఫాస్ఫరస్ అని సో ఇలాగ బోన్స్ అనేది ఫామ్ అవడానికి మనకి మినరలైజేషన్ అనేది జరుగుతుంది సో అది జరగకుండా ఆగిపోతుంది అనమాట మినరలైజేషన్ అనేది అంటే సఫిషియంట్ అమౌంట్స్ ఆఫ్ కాల్షియం కానీ ఫాస్ఫరస్ కానీ బోన్స్ దగ్గర డిపాజిట్ అవ్వమనమాట సో అలా అవ్వకపోవడాన్ని ఏమంటాము అంటే డీమినరలైజేషన్ ఆఫ్ బోన్స్ అని అంటామన్నమాట సో విటమిన్ డి తక్కువగా ఉండడం వల్ల మనకి ఏమవుతుంది అంటే కాల్షియం ఫాస్ఫరస్ బోన్స్లో డిపాజిట్ అనేది సరిగ్గా జరగదండి
సో జరగకలేనప్పుడు ఏమవుతుంది అంటే డిమినరలైజేషన్ అనేది జరుగుతుంది అన్నమాట సో అలా డిమినరలైజేషన్ జరిగినప్పుడు ఏమవుతుంది అంటే దిస్ ఎఫెక్ట్ రిజల్ట్స్ ఇన్ ఇర్రెగ్యులారిటీ ఆఫ్ బోన్ షేప్ సో ఈ దీని వల్ల ఏమవుతుంది అంటే మనకి బోన్స్ యొక్క షేప్ అన్నది ఇర్రెగ్యులర్ గా ఉంటుంది అండి సో షేప్ అన్నది సరిగ్గా ఉండదన్నమాట బోన్స్ అన్నవి షేప్ సరిగ్గా ఉండదన్నమాట సో ఈ రికెట్స్ మనం మెయిన్ గా చిల్డ్రన్ లో చూస్తాము ఓకేనండి సో నెక్స్ట్ డెఫిషియన్సీ వచ్చి ఆస్టియోమలేసియా సో ఆస్టియోమలేసియా అంటే ఇట్స్ ఎ గ్రీక్ వర్డ్ అండి ఆస్టియోన్ మీన్స్ బోన్ మెలేకియా మీన్స్ సాఫ్ట్నెస్ బోన్స్ అన్నవి సాఫ్ట్ గా అయిపోతాయి అన్నమాట సో ఆస్టియోన్ మీన్స్ బోన్స్ అండ్ మెలేకియా మీన్స్ సాఫ్ట్నెస్ ఇట్స్ ఎ గ్రీక్ వర్డ్ సో విటమిన్ ఏ డెఫిషియన్సీ చిల్డ్రన్ లో ఉంటే రికెట్స్ అని అన్నాము అదే విటమిన్ డి డెఫిషియన్సీ చిల్డ్రన్ లో ఉంటే రికెట్స్ అన్నాము అదే విటమిన్ డెఫిషియన్సీ అడల్ట్స్ లో ఉంటే దాన్నే ఆస్టియోమలేసియా అని అంటామన్నమాట సో దీని వల్ల ఏంటంటే ఆస్టియోమలేసియా వల్ల ఏమవుతుంది అంటే కాల్షియం అండ్ ఫాస్ఫరస్ అనేది సరిగ్గా అబ్జర్బ్ అవ్వదండి బోన్స్ అనేది సరిగ్గా డిపాజిట్ అవ్వదు అండ్ ఇంటెస్టైన్ నుంచి మనకి సరిగ్గా అబ్జార్ప్షన్ అనేది జరగదన్నమాట సో జరగనప్పుడు ఏమవుతుంది అంటే బోన్స్ అనేవి మనకి ఏమవుతాయంటే బికమ్స్ సాఫ్ట్ సో కాల్షియం అండ్ ఫాస్ఫరస్ అబ్జార్ప్షన్ ఆఫ్ ఇంటెస్టైన్ డిక్రీజెస్ కాల్షియము ఫాస్ఫరస్ కూడా అబ్జార్ప్షన్ అనేది జరగదండి ఇంటెస్టైన్లోని కాల్షియం ఫాస్ఫరస్ అనేవి అబ్జార్బ్ చేసుకోలేవు సో దానివల్ల ఏమవుతుందంటే బోన్స్ అనేవి సాఫ్ట్ అయిపోతాయి వై బికాస్ మనకి బోన్స్ అనేవి దేంతో ఎక్కువ మేడప్ అయి ఉంటాయండి కాల్షియం కదా సో దాని యొక్క డెఫిషియన్సీ వల్ల మనకి ఏమవుతుంది అంటే బోన్స్ అనేవి సాఫ్ట్ అయిపోయి సరిగ్గా ఫంక్షన్ అనేది ఉండదన్నమాట సో దిస్ ఈజ్ అబౌట్ డెఫిషియన్సీ అండి డెఫిషియన్సీలో మనం టూ టైప్స్ చూసాము విటమిన్ డి అన్నది డెఫిషియన్సీ వల్ల మనకి విటమిన్ డి డెఫిషియన్సీ వల్ల రికెట్స్ ఆస్టియోమలేసియా అనేది వస్తుంది సో రికెట్స్ అనేది చిల్డ్రన్లో చూస్తాము అండ్ ఆస్టియోమలేసియస్ అనేది అడల్ట్స్లో చూస్తామండి సో దిస్ ఈజ్ ఆల్ అబౌట్ విటమిన్ డి అండి సో దాని యొక్క కెమిస్ట్రీ అండ్ సోర్స్ అండ్ ఫిజియోలాజికల్ ఫంక్షన్స్ అండ్ డెఫిషియన్సీ Thank you.